Thank you. নাজিমুল ভাই, নাজিমুল ভাই, যেখানে থাকো না কেন, আমাদের স্টেজে আসার জন্য বিশেষভাবে অনুরোধ জানাচ্ছি। নাজিমুল ভাই, নজরুল ভাই, নজরুল ভাই, আপনি যেখানে থাকেন না কেন, আমাদের স্টেজে আসার জন্য বিশেষভাবে অনুরোধ করছি। ইতারে দায়িত্ব দিও না, সমস্যা হইব। অপমান পাইলাম। ওকে মারছিলা কাটার লাগি। হ্যালো। Sound clear না, এখন কিতা করবা? সাউন্ড তো আমরার গেছে ভালা লাগের। সাপ্লাইর কিলা, এখান তো কইতাম পারাম না। আপনারা যারা আছইন শেয়ার করউক্কা যদি ভালা লাগে। আমরা আছি, অবশ্য লাইভ দেখাইমু। পুরা লাইভ। Hello. Hello, hello. Sylheti বাউল মন, টুকর বাজার নিয়া, টুকর বাজার, রায়হান আহমেদ। হ্যালো। গান অইতো নি? কইতে? জুরে একটা তালি দেউক্কা। সম্মানিত প্রিয় শিক্ষাবৃন্দ, এই পর্যায়ে যিনি আপনাদের সম্মুখে গান নিয়ে আসছেন, সুনামগঞ্জ সুনামধন্য শিল্পী ও বাবা, আমি তো ভুলি গেছি। উনি অস্ট্রেলিয়া থেকে আগত। তাইন গান শুনতা নি? সঙ্গীতা সীমার জন্য একটা হাত তালি বাজবে। Thank you. আমরা আবার লাইভো আইরাম, আপনারা লগে থাকুন। ও, আমি ভুলি গেছিলাম, অস্ট্রেলিয়া না, অস্ট্রেলিয়া। আমরা আবার, আচ্ছা, ঠিক আছে। আপনারা লগে থাকবা। সঙ্গীতা সীমার গান শুনবা, লগে থাকবা অবশ্যই। আমরা আবার লাইন কাটিয়া আবার লাইভো ঢুকিয়ার, ঠিক আছে? আর সবে শেয়ার করবা। হাত তালিটা একটু জুরে দেন না রে। ভালো কিছু আইছেন না আজকে। শীতের সময় তো আমরা সঙ্গীতা সুমার গানও, কুষ্টিয়ার সঙ্গীতা সুমার গান আবার লাইভও আইরাম। লাইন কাটিয়া দেখাইরাম আপনারারে। আপনারা লগে থাকবা, ওকে? আমাদের উরুস কমিটির পরিচালনা আমাদের শ্রদ্ধেয় বড় ভাই নজরুল ভাই। নজরুল ভাই, আপনি যেখানে থাকেন না কেন, আমাদের স্টেজে আসার জন্য বিশেষভাবে অনুরোধ জানাচ্ছি। তো যাই হোক, আমাদের মাঝে উপস্থিত আছে শ্রদ্ধেয় বড় ভাই হান্নান ভাই, রয়েছে কাইসার ভাই, রিতিক ভাই, সাগর ভাই, তাদের সবার প্রতি সালাম রেখে, তাদের বন্ধু মহল যারা আছেন সবার প্রতি সালাম রাখছি। আসসালামু আলাইকুম। তো এখন যে গানটি করবো, অনুরোধের গান। তো আশা করি সবার ভালো লাগবে, ভুল হলে সবাই ক্ষমা করবে। ধন্যবাদ সকলকে। গ্লাস খুলো মিয়া, গ্লাস খুলো। সামনে লাগে। আরো তুলো। ভাই, একটু ঘুরো ক্যামেরা। ক্যামেরা ভাই ঘুরো। ও ভাই। ও রাখো, নিচে দিলাম ও। আমার প্রাণ বন্ধু। Thank you. তো যাই হোক, এখন যে গানটি করবো, অনুরোধের গান, আশা করি সবার ভালো লাগবে, ভুল হলে সবাই ক্ষমা করবেন। গান ভুল হলে সবাই ক্ষমা করবেন। ধন্যবাদ। হ্যাঁ? ভিতরে। প্রিয় ভিউয়ার্স, আপনারা দেখলা যে সুনামগঞ্জের রুকসানা ভান্ডারী এবং কুষ্টিয়ার সঙ্গীতা সুমির গান আমরা দেখলাম। হ্যালো। অবশ্যই আপনার কাছে ভালো লাগছে। সম্মানিত প্রিয় শিক্ষাবৃন্দ, আপনারা শেয়ার করবা সবে। এ পর্যায়ে যিনি গান নিয়ে আসছেন, আমাদের সুনামগঞ্জের সুনামধন্য শিল্পী, আমার শ্রদ্ধেয় বড় ভাই জনাব আক্তার সাহেব, ওনার জন্য একটা হাত তালি হয়ে যাক। এখানে দেখতে পাচ্ছি সুবিদ বাজার মিয়াপাজি থেকে আমার অনেক ফ্রেন্ড সার্কেলরা আসছেন, উরুস কমিটির পক্ষ থেকে আমি ওনাকে অনেক ধন্যবাদ জানাই। Hello, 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 চাউটার ভাইকে বলছি, একটু চিকন করিয়া দেউক্কা। নাদিম ভাই, 650। তো এখানে দেখতে পাচ্ছি আমাদের বিশিষ্ট বাঙালি ব্যবসা, আমার বড় ভাই মজুমদার ভাই, ওনার কাছে আমার সালাম। তো আমার কাছে রিকোয়েস্ট আসছে, আমি অতি কষ্ট করে একটি গান লিখেছিলাম, যে গানে আমি পরিচিত, আমার এলাকার গান, সেই গানটি আমি পরিবেশন করব। একবার নষ্ট ছিলাম। ওগো সুমা, তুমি নষ্ট বানাইলায়। ওরে একদিন তুমি এই কান্দন কান্দিবায়। আমি কি আর নষ্ট ছিলাম, তুমি নষ্ট বানাইলায়। আমি কি আর নষ্ট ছিলাম, আলমগীর শাহ, তুমি নষ্ট বানাইলায়। একদিন তুমি এই কান্দন কান্দিবায়, একদিন তুমি এই কান্দন কান্দিবায়। প্রাণ বন্ধু আরে ভালো রে বাসি, আমি সমাজে হইলাম দোষী। ওরে প্রাণ বন্ধু আরে ভালো রে বাসি, পারগানা লোক সমাজে হইলাম দোষী। আমার গলাতে লাগাইয়া রশি বান্ধিয়া রাখো আলতলায়। গলাতে লাগাইয়া রশি রে। আলমগীর শাহ বান্ধিয়া রাখো গাছতলায়। একদিন তুমি এই কান্দন কান্দিবায়, একদিন তুমি এই কান্দন কান্দিবায়। আর হায় বুকে আমার যত রে ব্যথা, আমার অন্তরে রাখলাম রে ব্যথা। ও সাইদ ভাই, অন্তরে রাখিলাম ব্যথা। তোমার মাঝে নাই সততা, দেশে ঘুরাইলায়। তোমার মাঝে নাই সততা রে। আলমগীর শাহ বিদেশে ঘুরাইলায়। একদিন তুমি এই কান্দন কান্দিবায়। একদিন তুমি এই কান্দন কান্দিবায়। পাগল প্রাণরে ভাবিয়া বলে, ওরে বাচ্চু আমার বলে, বাইরে বলে। ওরে আমরা পরে লাইভ আইমু, এখন লাইভ দেখাই, আমরা পরে লাইভ আইমু। এটা থাকবা, ওখান পরে। আমার বুকের মাঝে